진짜 개뿔어졌어. 야, 이거 씨발 못 쓰겠는데? 야, 이거 아닌 것 같아. 터질 것 같아, 이거. 야, 진짜로 이거 터질 것 같아. 야, 이거 진짜 터질 것 같아. 우와, 씨발. 터지면 다친다, 이거. 빼야 돼. 뺀다고? 야, 이거 못 빼요. 장비를 정지합니다. 정지하겠습니다. 안 되잖아. 정지가 안 돼. 정지시킬 수가 없어. 안 돼. 휴직면 위기인데 이거? 캠핑장에서 했었어야 되는데 우리 둘 다 넉다운 됐습니다. (12월 2일) 펠릿은 하루 만에 반 나왔나? 어우 추워라. 추워라.
아, 맥주 한 2캔만 사올 걸 그랬네. 밤새 비가 오고 막 난리를 쳐가지고 바람에 비에 무너질까봐 겁나가지고 근데 버텼네요. 버텼습니다. 이제 자녀 펠릿들 다 빨리 연수 시키고 다음에 또 정식으로 또 다시 칠 때 그때 와서 해야지. 아유, 피곤하다. 집에서 자야지. 정리하고 저도 퇴근을 하겠습니다.